มารับเอา บ่ผิดก็บริจาคไปแล้ว นี่ เห็นบ่ เออ นี่ ได้รับเอา เอา พุทธัง พุทธังอาราธนา อาราธนาพุทธเจ้าเป็นที่พึ่งทาง สาธุ โอ้ รับทั้งลูกทั้งแม่เลย โอ้ สาธุ พลังจิตเต็มที่เลย เออ ไปบูชาเด้อ บ่ายๆ ไปยกมือไหว้ หรือสวดมนต์หยังได้ก็สวดไปเท่านั้นแหละ ตามที่เราได้ ใช่แล้ว พ่อเด่น คุณ เจ้าฉลาด เห็นบ่ พระอาจารย์ย่อมเจ้า ถามตลอด เพราะว่าไปก็คนถามง่ายๆ เด้อ เพิ่นสิได้รับได้ เดี๋ยวกระดาษเอาไว้ชุดเดียวเด้อ บัดนี้เด้อ มื้ออื่นเดี๋ยวได้ไปให้บ้านอื่นสวดต่อ เออ เอามาคืนเอาของเลยเด้อ เอาไว้ชุดเดียวเด้อ ชุดเดียว เออ โยมก็สวด ไอ้บทสวดเนี่ยเพื่อยืนยันว่าเฮาไหว้พุทธเจ้าที่เพิ่นมีแต่รูปซื่อๆ ก็ยังได้บุญ เอาไว้ชุดเดียวเด้อ เก็บไว้ชุดเดียว เอ๊ะ โอ้ย วันนี้ไปสามบ้าน ไปได้ไปสองบ้านแล้วนี่ ไปได้ สี่บ้านเนาะ อาจจะสี่บ้านเลย สี่บ้าน สี่บ้าน ที่บ้านนี่อาจจะมาก็สี่บ้าน ห้าบ้าน ประมาณห้าบ้าน ไปเยี่ยมให้กำลังใจคนอยู่บ้าน อยู่บ้านนี่ได้เปรียบหน่อยนะ เจ้าคนนำบุญ เอาอยู่หั่นแล้วก็อธิษฐาน อธิษฐานบุญ อธิษฐานบุญไป ว่าอธิษฐานบุญ อธิษฐานบุญแล้วก็ฝากโยมครูด้วย อธิษฐานบุญ อธิษฐานบุญไว้แล้วก็ฝากโยมไว้ อธิษฐานบุญเอาก่อน เจ้าสิเฮ็ดจังได๋ให้ หาย ให้แม่หายไวๆ ให้แม่บ้านอธิษฐานนำ ให้แม่บ้านนี่อธิษฐานนำ เออ เออ เพิ่นอธิษฐานนำ อธิษฐานเรื่องแม่ได้บอกเพิ่นดี อธิษฐานเฮ็ดบุญว่าซั่น อธิษฐานเฮ็ดบุญให้เจ้ากรรมนายเวรเขารับส่วนบุญอโหสิกรรม ให้คืนให้วันเลย ฉับพลันทันที โอ้ มีญาติพี่น้องจักคนเนี่ย หนึ่ง สอง สาม สี่ ขอบคุณแห้งน้อย ขอบคุณ โอ้ นี่ก็เจ็ดเลย เจ็ดคนเหมือนกัน พอแล้ว หรือว่าบ้าน เออ พอแล้ว เออ เจ้าก็อธิษฐานเนาะ บ้าน เอาแนวดี เอาดีๆ เข้าใจ แปดคน เออ ฝากให้เพิ่นรับภาระเป็นค่าไปสร้างพระพุทธรูปนะ เดี๋ยวกำลังสร้างมาอีก ต่อ เป็นทุน เอานี่มาต่อ ไปวัดก็ได้ ได้หลายหลายคน เฮาไหว้ 100 เทื่อก็ได้บุญ 100 เทื่อ เฮาสวดบูชาเพิ่น 100 ค่ำก็ได้ 100 เทื่อ